హాయ్ అస్సలాముఅలైకుం అందరికీ నమస్కారం. వెల్కమ్ బ్యాక్ టు మై ఛానల్ న్యాచురల్ నిషాద్. ఎలా ఉన్నారు అందరూ? బాగున్నారా? బాగుండాలని అయితే నేను కోరుకుంటున్నానండి. సో న్యాచురల్ నిషాద్ ఏంటబ్బా అనుకుంటున్నారా? నేను నా ఛానల్ నేమ్ని మార్చానండి. నేను ఎప్పటి నుంచో మార్చాలనుకుంటున్నాను. దాని గురించి డీటెయిల్గా నేను ఈ వీడియో ఎండింగ్ వరకు చెప్తానండి. వీడియోలోకి వెళ్ళిపోదాం. వీడియోకి వెళ్ళిపోయే ముందు ఫస్ట్ ఆఫ్ ఆల్ నా ఛానల్ని ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్లయితే లైక్ చేయండి, మీ ఫ్రెండ్స్తో షేర్ చేసుకోండి అండ్ సబ్స్క్రైబ్ కంపల్సరీ చేసుకోండి ఫ్రెండ్స్. ఎందుకంటే మీ సపోర్ట్ నాకు చాలా అవసరం అనమాట. మీరు నన్ను సపోర్ట్ చేస్తారని అనుకుంటున్నాను. మీరు సబ్స్క్రైబ్ చేసుకోవడం వల్ల నాకు మంచి సపోర్ట్ వచ్చిందని నేను భావిస్తాను అనమాట. ఓకేనా అండి? సో ఇప్పుడైతే వీడియోలోకి వెళ్ళిపోదాం. ఏంటంటే నేను మల్టీగ్రెయిన్ దోశ వేశానండి. మల్టీగ్రెయిన్ దోశ అంటే ఇంకా నేను ఇంగ్రీడియంట్స్ ఏమీ చెప్పలేదు మీకు, ఎందుకంటే కామన్గా అందరికీ తెలుస్తుంది కదా అని అనుకున్నాను. బట్ నేను ఎలా వేస్తాను, నేను ఏమేమి వాడతాను అనేది నేను మీతో షేర్ చేసుకోవాలంటే నాకు కామెంట్ సెక్షన్లో కామెంట్ చేయండి. నేను మీతో నెక్స్ట్ వీడియోలో నేను మీతో షేర్ చేసుకుంటాను. సో ఇవన్నీ అయితే నేను నైట్ సోక్ చేసుకున్నాను అనమాట. మొత్తం పప్పులన్నేసి నైట్ సోక్ చేసుకొని ఇంకా మార్నింగ్ మిక్సీలో పట్టేస్తున్నాను. మార్నింగ్ అనమాట ఇది. ఇంకా పిల్లలు స్కూల్కి వెళ్ళే టైం అవుతుందని ఇంకా గబగబా మిక్సీలో పెట్టేశాను. నేను ప్రీతి మిక్సీ వాడతానండి. ఇది మేము కొని 5 years అవుతుంది. 750 watts అనమాట. చాలా మంచిగా పనిచేస్తుందండి. ఇంకా బ్యాటర్ని అయితే రెడీ చేసేసుకుంటున్నాను. ఇంక ఈ బ్యాటర్ రెడీ చేసుకొని ఒక 10 minutes వదిలేయాలండి. అప్పుడైతే ఏమైందంటే మూత పెట్టేసి 10 minutes పెడితే కొంచెం ఆ పిండి అనేది మంచిగా సోక్ చేసుకుంటుంది అనమాట. ఇప్పుడు ఈ దోశ ఎలా వస్తుందంటే కొంచెం క్రిస్పీగా వస్తుంది అనమాట. మెత్తగా రాదు, కొంచెం క్రిస్పీగా వస్తుంది. టేస్ట్ కూడా చాలా బాగుంటుంది. కామన్గా దోశ అంటే మనకు క్రిస్పీగా ఉంటేనే బాగుంటుంది కదండి. అలా ఇంకా ఉప్పు వేసేసుకున్నాను. ఇంకా కొంచెం సేపు సోక్ అయిపోయిందనమాట. ఇంక ఉప్పు వేసేసుకొని ఇంకా కొంచెం మనం వాటర్ వేసుకుంటే వాటర్ వేసుకోవచ్చు, లేదు మనకి కన్సిస్టెన్సీ సరిపోద్దంటే ఇంకా అలానే దోశ వేసుకోవచ్చు అనమాట. ఇంకా నెక్స్ట్ వచ్చేసి ఇంకా ప్యాన్ పెట్టేస్తున్నాను స్టవ్ మీద. ఈ ప్యాన్ మీకు గుర్తుందో లేదో మరి, నేను ఒక వీడియో తీశాను కదా నా షాపింగ్ హైదరాబాద్లో అని చెప్పేసి. హైదరాబాద్లో నా షాపింగ్ నేనేం చేశాను అని చూపించేటప్పుడు నేను డీమార్ట్లో తీసుకున్న దోశ అనమాట ఇదైతే. సో ఆ వీడియో ఎవరైనా చూడకపోతే వెళ్ళి ఆ వీడియో చూడండి. ఓకేనా అండి? నా వీడియోస్ అన్నీ ఒకదానికొకటి కనెక్ట్ అయి ఉంటాయండి. సో అందువల్ల మీరు అన్ని వీడియోస్ చూస్తే మీకు మంచిగా అర్థమైపోతుంది అనమాట. ఇంకెలా ఉందో, ఫస్ట్ కొత్త దోశ పెనం కదా, మరి దీనికి ఇంకా రేటింగ్ అనమాట. ఇంకెలా ఉంది ఏందని ఫస్ట్ భయపడుతూ వేసాను అనమాట, మంచిగా వస్తుందా రాదా అన్నట్లు. ఇంకా చూశాను, బాగానే వచ్చిందండి. ఫస్ట్ దోశ అయితే ట్రయల్ కదా, మనకి అంతగా మంచిగా రాదు కాబట్టి ఇంకా నెక్స్ట్ సెకండ్ దోశ వేసేటప్పుడు చూస్తున్నాను అనమాట, ఇంకా దీనికి రేటింగ్ ఇవ్వాలి ఇప్పుడు అని. బాగానే వచ్చింది దోశ అయితే, సూపర్గా వచ్చిందండి. బట్ ఏంటంటే మనం ప్రతి దోశ పనం ఎందుకోనండి, మనం ఉల్లిగడ్డ కంపల్సరీ రాయాల్సి వస్తుంది. నేను ఎన్ని తీసుకున్నా కానీ ఇంకా వాటన్నిటికీ ఉల్లిగడ్డ అయితే కంపల్సరీ రాయాలి, రాస్తేనే మంచిగా వస్తుంది అనమాట దోశ. ఇంకా అదైతే ఫర్ రేటింగ్ ఏంటంటే ఇంక ఇప్పుడు ఇంతకీ 5కి ఎంత ఇచ్చానంటే 3.5 ఇచ్చానమాట. ఎందుకంటే నాన్ స్టిక్ పెనం కాబట్టి ఇంకా అంతే. ఇంకా తర్వాత ఇంకా దోశ వేసుకొని ఇంకా తింటున్నాను అనమాట. ఎలా ఉంది అనేది మళ్ళీ చెప్పాలి కదండి. అసలు దోశలు మనం ఒక పెనాన్ని బట్టి కూడా దోశ అనేది ఒక టేస్ట్ ఉంటుంది, ఒకటి ఉండదు కదా. సో ఎలా ఉంటుందని తింటున్నాను అనమాట. బాగుంది దోశ కూడా. ఇంకా మా చిన్నమ్మాయి అయితే చూడండి 5కి 5 రేటింగ్ ఇచ్చింది తనైతే. తనకి ఏంటంటే అసలు తన సంతోషం, స్కూల్కి వెళ్ళట్లేదండి ఆ రోజు. తనకి ఫీవర్ వచ్చింది నైటు. సో అందువల్ల తను స్కూల్కి వెళ్ళలేదన్నమాట. ఇంకా తన హ్యాపీనెస్ అదనమాట, నేను స్కూల్కి వెళ్ళట్లేదు అని. ఇంకా మా పెద్దమ్మాయికి మాత్రం ఇంకా తను వెళ్ళాల్సిందే స్కూల్కి, ఇంకా రెడీ అవుతుంది తను. మా చిన్నమ్మాయి అసలు ఒక్క చోట ఉండదండి. చూసారా మా పెద్ద పాపని ఎలా చేస్తుందో, అసలు ఏదో ఒకటి ఇంకా అలా కదిలిస్తూనే ఉంటుంది, ఒక్క చోట ఉండదు అసలు. ఇంకా ఈవినింగ్ ఏంటంటే మార్నింగ్ మొత్తం ఇంకా తీయలేదండి, అప్పటికే మా పాప చాలా సతాయిస్తుంది. ఇంకా ఈవినింగ్ వచ్చేసి ఏంటంటే నేను బట్టలు తీసుకొద్దామని డాబా పైకి వెళ్ళి తీసుకొస్తున్నప్పుడు ఏమైందంటే ఒక మంచి వ్యూ కనిపించింది. మొత్తం పక్షులు అనమాట. ఇవి కొంగలు అంటాం కదండి, కొంగలు అనమాట ఇవన్నీ. కొంగలు, క్రేను, ఇంకేమంటారు ఇంకా వాటిని. అవైతే మొత్తం ఇంకా ఆకాశం మొత్తం తిరుగుతున్నాయి అక్కడ మా ఇంటి దగ్గర, ఇంకా మా అత్తయ్య వాళ్ళ ఇంటి దగ్గర మొత్తం. అవి తిరిగి తిరిగి మా అత్తయ్య వాళ్ళ ఇంటి పక్కన చెట్లు, పెద్ద పెద్ద చెట్లు ఉన్నాయన్నమాట. నేను అది కూడా వీడియో తీశానండి, మీరు వెళ్ళి చెక్ చేసుకోవచ్చు. మా అత్తయ్య హౌస్ టూర్ అని చెప్పేసి పెట్టానమాట. అక్కడ పక్కన మొత్తం పెద్ద పెద్ద చెట్లు ఉన్నాయి, వాటి మీద వచ్చి అవి వాళ్తున్నాయండి. ఇంకా అవి ప్రతి సంవత్సరం వస్తాయి ఇవి మొత్తం. బట్ ఈసారి ఎందుకు ఎక్కువ వచ్చాయండి. ఇప్పుడు ఏంటంటే మామూలుగా కొన్ని వచ్చాయి,
కొంగలు ఇంకా అవి కూడా పెరుగుతున్నాయి అనుకుంటే ఎక్కువ వచ్చాయి అనమాట. ఇంకా అక్కడ గుడ్లు పెట్టేస్తాయి అవి అయితే, గుడ్లు పెట్టి అక్కడే ఉంటాయి. ఇంకా పిల్లలు అయిన తర్వాత ఇంక ఎగిరిపోతాయి. అవి ఎక్కడికి పోతాయో మరి ఇంకా వెళ్ళిపోతాయి. ఇంకా చూడండి మొత్తం వచ్చేసి అక్కడ చెట్ల మీద వాళ్తున్నాయి కదా, ఆ చెట్ల మీదే ఉంటాయి అన్నమాట. ఇంకా నేను అలా అలా బట్టలు తీసుకొస్తున్నప్పుడు ఒక మంచి వ్యూ కనిపించింది. అది ఏంటి అనేది నేను మీకు చెప్తాను. మంచి వ్యూ అనమాట. నేను ఛానల్ నేమ్ ఎందుకు మార్చాను అనేది కూడా నేను మీతో చెప్తాను ఇప్పుడు. ఎందుకంటే నేను ఎప్పటి నుంచో నేను ఆ ఛానల్, నా నిషాది హౌస్ వైఫ్ అనే ఛానల్ నేమ్ని మారుద్దాం అనుకుంటున్నానండి. నేమ్ నాకు ఏది క్లిక్ అవ్వట్లేదని అంతే ఉంచేశాను. నాకు న్యాచురల్ నిషాద్ అనేది మంచిగా అనిపించింది అనమాట. ఎందుకంటే నేను నా వీడియోస్లో మొత్తం న్యాచురల్వే పెడతానండి, ఏవి ఆర్టిఫిషియల్గా ఏమి చేయను నేను. సో అందువల్ల నేను ఇంకా నాకు ఆ నేమ్ బాగా సెట్ అయింది అనిపించి పెట్టానమాట. మీకు నచ్చిందో లేదో కూడా నాకు కామెంట్ సెక్షన్లో చెప్పండి. నచ్చితే మరి నాకు ఎలా ఉందో అనేది మీరు కంపల్సరీ షేర్ చేయండి నాతో. ఎందుకంటే నాకు అర్థం అవ్వాలి కదండి మీ ఫీలింగ్స్ కూడా. సో అందువల్ల ఇంకా తర్వాత అయితే ఇంకా అక్కడ పిల్లలు ఆడుతున్నారనమాట. నేను మొత్తం బయట మా డాబా పైన ఎక్కేసి మొత్తం వ్యూ చూపిస్తున్నాను మీకు. అక్కడ ఎక్కువగా ప్లేస్ ఉంటుంది కాబట్టి పిల్లలందరూ వచ్చి అక్కడ ఆడుకుంటారు కదండి. కాలేజ్ పిల్లలు, స్కూల్ పిల్లలు వచ్చి ఇంకా కబడ్డీ పిల్లలు. సో మేము అక్కడ ఆ రోజు మా పాపతో పాటు వెళ్ళాం కదా, ఆ ప్లేస్ అండి. అక్కడ మిరపకాయలన్నీ వేసి ఉన్నారు కదా, ఆ ప్లేస్ అనమాట అది. ఇంకా తర్వాత అయితే ఇంకా మా డాబా పైన వ్యూ అనమాట ఇది మొత్తం. ఇంకా సూర్యుడు అనమాట, మొత్తం అస్తమిస్తున్న సూర్యుడు అనమాట. చాలా బాగుంటుందండి అసలు. మా ఊరు మొత్తం చాలా బాగుంటుంది. మీరు ఎప్పుడైనా చూసారండి చంద్రుడు సూర్యుడు ఒకే దగ్గర ఉండడం? సో నేను అది క్యాప్చర్ చేశాను అనమాట. చంద్రుడు ఇటువైపు ఉంటే సూర్యుడు ఇటువైపు ఉన్నారనమాట. చాలా బాగుంటుంది కదా. మీరు ఎప్పుడైనా చూసారా? చూసి ఉంటారు నాకు తెలిసినంత వరకు. చూస్తే మాత్రం కామెంట్ సెక్షన్లో కామెంట్ చేయండి చూసామని. సో చూడండి ఎంత అస్తమిస్తున్న సూర్యుడు. చంద్రుడేమో ఇంకా మనకి వచ్చేస్తున్నారనమాట. నైట్ అవుతుంది కాబట్టి చంద్రుడు వచ్చేస్తుంటే సూర్యుడు అస్తమిస్తున్నారు. ఎంత మంచి వ్యూ కదా అసలు. మనం ఎక్కడో పెట్టి మనం బీచెస్ దగ్గర అలా వెళ్ళినప్పుడు కనిపించే వ్యూ మనకి ఇక్కడ మా ఇంటి డాబా పైనే కనిపిస్తుంది అనమాట. నాకు మంచిగా ఉంటుందండి. నేను చాలాసార్లు చూశాను ఈ వ్యూని. ఇంకా మీకు చూపిద్దామని నేను ఇంకా పైకి వచ్చేసాను గబగబా మీకు చూపిద్దామని. ఇక్కడ మాత్రం మొత్తం చిక్కుడుకాయ చెట్టు అండి. చూడండి మొత్తం తెల్ల బంక ఏందో అంటారంట పురుగుని. సో అది పడ్డదనమాట. మొత్తం చెట్టు అంతా ఖరాబ్ అయిపోయింది. ఇంకా దాన్ని తీసి పడేయాలి. సో ఇదేనండి. ఖుదాఫీజ్.